สวัสดีครับพี่น้อง บักเขือเทศ ครับ วันนี้เดี๋ยวสิพา บักหลายหนึ่งตัวนี้ เข้าสวน ชมสวนคุณย่านะครับ เดี๋ยวก็สิไปคั่วหนู กินปิ้งหนูนำกันเด้อพี่น้อง หมานๆ ครับ มื้อนี้ครับ ยามเบ็ด ยามหนูยามเช้าครับ ไอ้หนุ่มไทบ้านนะครับ เดี๋ยวไปเบิ่งนำกัน ได้น้อครับ หนาวบ่น้อ ไทบ้านพี่น้อง เช้าๆ นี่กำลังดีครับผม อากาศครับ บรรยากาศดีครับพี่น้อง อีสานบ้านเฮา ไปครับ เป็นสวนคุณย่านะครับ มันก็สิแม่นในมังกรคุณย่า มะละกอปลูกไว้นะครับ มีคั่วหนูพี่น้อง หมานอยู่ครับมื้อนี้ครับ เช้านี้เดี๋ยวจะไปเบิ่งนำกันเด้อพี่น้องเด้อ ครับ สิถ่ายทอดให้พี่น้องเบิ่งนะครับ ติดตามเลยครับผม โอ้ ยังมึงน้ำ ย่าปลูกกะหล่ำนะครับ กะหล่ำ ผักกาด แซ่ ปลูกไว้ถ้ากินครับผม ย่าขยันครับ สิมักออมก็สิได้ออมแหละพี่น้องเอ้ย จากคุณย่าครับ พอไว้นะครับ ย่ามันตายแดดพี่น้อง โอ้ มีแต่แนวสิออม มื้อนี้สิปิ้งแซ่บๆ พี่น้องครับผม เดี๋ยวมาเบิ่งหนูกันครับ นี่ครับ หนูครับผม มาแล้วครับ โอ้ย พี่น้องเอ้ย หมานครับ เช้าเดียวครับผม เช้าเดียว ไอ้หนุ่มไทบ้านไปดักมาเมื่อเช้านี่ครับ เมื่อคืนเนาะครับเนาะ ไปยามมาเมื่อเช้า ไปเบิ่งนำกันครับ ละ โซ่เนี่ย โซ่โตมัน เย้ แปดตัวติเนี่ย บ่ ปิ้งมาสองตัวจ้ะ เอ้า ปิ้งสองตัวติ แม่น อ๋อ มีวาสนาได้กินตัวนี้ กินมื้อนี้แหละ กินมื้อไปแก้เขานี่แหละ มีถุงอีกสองตัว ไหน เดี๋ยว นี่ติเย้ สองตัวปิ้งแล้วแหมๆ มาแล้วเนี่ย เจ้าตัวนี่สาม อันละสอง จ้ะ โอ้ เป็นตาแซ่บเลยมื้อนี้ เมนูจัดไป จัดไปเมนูไก่ย่าง ไก่ย่างหนูย่างนะคะ วันนี้นะคะ เป็นไก่ย่างวิเชียรเนี่ยครับ ไก่ย่างหัวนะครับ ไก่ย่าง อันตุ๊ตะ อันหนูกับหนูตุ๊ตะ หนูกับหนูนา หนูกับหนูนาตะ จัดไปมื้อนี้บักหลายเลย บ่หวาดบ่ไหว โอ้ย หลายคักพุ่นน่ะ นอนเอ็ดเลดอยู่กับแม่น หนู มื้อนี้ได้หนูเยอะแยะเลย หนูหลาย มื้อนี้มื้อแลงจัดหนัก หนักกว่าเก่าอีก ของแซ่บอีสานเยอะแยะเลย ปีใหม่ขึ้นมาเลย เต็มปุกพอดี หลาย ครับ ปีใหม่ขึ้นมาเดี๋ยวจัดให้ หาว่ามีอีกแล้ว หนูนาบ้านเฮา หนูก็หลาย ไก่ก็หลาย ผักก็หลาย จัดไป ผู้เขาขู่อยู่ ว่าสินะ เจ้า ผู้ใด โทร แซ่บไป มึงโทรไปหายาย แต่ว่าคันดีไทย ปากเปล่าล่ะ คันดีไทยก็ยังโทรมาบอกไม่ เขาทุกวัน เขาอยู่นี่มาทุกคนเราบอก เดี๋ยวมันว่า โอ้ย ตาหัวไปเห็น ไปส่องแม่จะเข้าคนบ้านเราเลย แล่นเข้าไปบ้านหลวงปู่ อ๋อ เดี๋ยวไปมันนั่น ตามคลิปหน้า เอาไว้ เอาโน่นน่าจะมา เอาเฟี้ยงใส่ของหนูตา อ่ะ แล้วได้หลายฉากละ แดดข้างให้ รถคันที่สองนี่ รถคันที่สามบ่เต็ม เพราะว่ารถอาชีพ